จ้าบองปอนจะมีสู้ปกไม้บองปอนแต่เอาตีกระดกรับอ่านเลยไงนี่จ้าโยมมาบองฮานตัดตะเพียบจ้าดอสระตะกาให้นางสำเนาสำนาเจมวยจ้าบองโกนคือรถจอดเอาให้กองกองรถจ้าให้รถจอดรถจ้าเอาให้อ๋อรถตะรงจ้าย้ำสมารถเต้นนะรถจอดเอาให้นั่งไงจ้าเลยนี่ไงนี่คือทาปามนกจูบลูกตาลูกยีจ้าตายกงกงตายวีสระจ้าเนี่ยโอ้ยตามติดเตียนต้องเคลียงม้าเนาะอ้อมโอ้ยลูกไก่ลูกจ้านี่คือจีจีวัดจ้าเนี่ยสกสายจมก้าจ้าเคยทามาไงมาไงจ้าหนังไงให้ยังวีจังละโฮจังเต้าอมนะมาวีจังสมาร์เวียสมาร์ให้ดาวเมาหมันยังตะลับมาดองเมาหมันมันยังตะลับมาดองอมอัดเตียงอัดเตียงไงนะโอ้นังไงจ้าให้จ้าดองนี่คือเธอไอ้แกอมเนี่ยดองเนี่ยบอยมาเต้าบอยโอ้คือเธอจังไงอ่านังยืนเธอเอาเวียแผลผัวสื่อได้ตายเอาไหมจ้านี่ปีเนี่ยใหญ่ตากวาดจ้าลูกใหญ่นั่งคือทำวีดอกไดจ้าให้ลูกตากวาดปรับยืนจ้านี่กวาดอ่านังกี่มัดอ้งอ่านังกี่มัดกี่กี่เอ๋กี่เอ๋อ๋ออ่านี่กวาดกี่จ้ากี่วีเอาสมาร์นะเอาวีฉับสูดนะจ้าอะไรอมชบสำราญติดนะสำเนาสำนาจมวยขมวยติดนะอมนะจ้าจะมีผัวจ้าปกไม้บองโบนเลยไงนี่ยองบาหอดตาไอ้บังติดจะติดยองนางสำเนาสำนาจ้าจมวยนางกอดจังตังหาในตีจะไหลนี่แกหาสระคุมไอ้คุมไอ้ไอ้กบเมียนตักปลาดอกบองมาจ้าจมวยดำใบโยมาจูนดาวกอดหลักหลักพอได้ជាពិសេសហ្នឹងគឺចង់ឲ្យគាត់បានទឹកប្រាក់នេះទៅគ្រាន់តែទួទានកាហ្វេចាឬក៏ក្ដៀវឲ្យបានឆ្ងាញ់ព្រោះថាវ័យគាត់ហ្នឹងក៏រៀងក្រែលហើយអញ្ចឹងយើងចង់ឲ្យគាត់មានស្នាមញញឹមហើយជាពិសេសចង់ឲ្យគាត់មានកម្លាំងអតាមបីឲ្យគាត់ហ្នឹងចាមានស្នាមញញឹមជាមួយនឹងកូនចៅរបស់គាត់ឥឡូវខ្ញុំសុំបរិຫານតិចមិញឃើញអ៊ំគាត់វីអាហ្នឹងណាឥឡូវខ្ចីអ៊ំវីតិចហ្នឹងគេគៀវាអាហ្នឹងហ្នឹងគេគៀគេគៀថាថាអញ្ចឹងណាអ៊ំណាអញ្ចឹងហើយកាលណាយើងគៀអញ្ចឹងទៅបានយកអាហ្នឹងប្រមូលបានទៅយើងហ្នឹងវាស្ួតល្អហ៎បាទអូហើយហើយនេះអាហ្នឹងពេលពេលរបស់កដៅខ្លាំងគេជោគចេះពីសាតជោគចេះអូពេលកដៅខ្លាំងគេយកជើងគៀវអញ្ចឹងចុកចឹងហើយវាហើយតាមជើងយើងបាត់បានយកអានោះគៀស្មើវិញបានយើងអូយកមុខវាទីស្មើវិញថាប្រកាសមកក៏ថាខ្ញុំមើលចឹងហើយតែមួយថ្ងៃធ្វើប្រហែលដងទៅអូមើលដល់ថ្ងៃដល់ទៅ3ដងធ្វើដល់នៅដល់កដាថ្ងៃរហូតនៅតែកដាថ្ងៃទៅពេលទៅទៅទៅយើងទៅចាចាសូមគ្រប់ជំរាបសួរពុកម៉ែបងប្អូនទាំងអស់ទីគ្រប់រាប់អានថ្ងៃនេះចាខ្ញុំធ្វើដំណើរមកដល់ចាទីកន្លែងនេះក៏បានឃើញលោកតាចាកំពុងតែหาស្រូវជាមួយយាយគាត់ឥឡូវយាយគាត់ទៅរកកន្លែងគួសំចាហើយចង់សួរលោកតាវិញមើលថាលោកតានៅទីកន្លែងនេះចាប្រមូលផលស្រូវនឹងបានប្រមាណហើយហើយជំរាបសួរលោកអ៊ំអើលេងនេះទេ
จ้าให้สกสบายเนี่ยน้องอ๋องสกตกธรรมดาตามธรรมชาติเลยสกตกธรรมดาแบบธรรมชาติธรรมชาติเนี่ยอ๋องนะตามธรรมชาตินั่งไงไอ้คุยเมาเนี่ยจังสนะสนาจะมวยอมติ้งนะอมนะจ้าไอ้จังสูนติ้งเมาไอ้สไลนึงลูกตาหาสไลไอ้เก๋เรารุมดวงเลยสไลรุมดวงเหรอบ้านอ๋อนั่นนี่คือเธอสไลรุมดวงเลยเธอรุมดวงเธอสมาลีเธอสมาลีได้ได้นี่กับเธออมอ๋อในครั้งน้องได้เหรอบ้านโอ้นู่นลูกใหญ่แต่ในช่างไอ้สรือสรือลูกตาบานประมาณเฮกตาได้เป็นชนะมีเรียงเป้ยเรียงเป้ยจ้ะเรียงนึงอุ่นอ๋อไม่ก็นั่งนั่งเรียงไม่ก็นั่งนุ๊กเพียงคลังทางไหนทางเข้มจีเมาอะไรจิตตันละมาตัวเป็นจองกรอยนี่เต้นะโดยคืนนี้ตัวเป็นจองกรอยนี่เต้จังแล้วแต่สรือไปหายบานเพียงจบคนออกให้ดังนั่งไงไอ้ซัมซูติเมอร์หรออมเนี่ยสรองแหนภูมินั่งไงบ้านในนี่ก็หาภูมิไอคมไอภูมิบดลงวัดลงคุมลูกซอจ้าสรกกรงโพสัตกรงโพสัตน่ะอ๋อให้จังซูนติ๊กมาให้จมวยลูกใหญ่จับได้อีกนี้นั่งมีนโกนจ้ามันนี่ไอ้บ6เนี่ยเฮ้ยอุ้ยบาน6เนี่ยกระไรใส่ประมาณเปราะประมาณแกกระดาลเนี่ยแกกระดาลเนี่ยเนาะมีในทาใส่3เปราะ3นะจ้าอัดไอ้เด้ให้มหาสรุนั่งตั้งไปเมาประมาณได้ออกปรึกมั้ยตรึกมั้ยจ้าให้เมาประมาณยังตลับตะเตะវិញអ៊ំក៏ចម្រាក់នោះនេះចូលស្ងួតហ៎អញ្ចឹងហើយអ៊ំបជនមានហើយអ៊ំចាត់ជាងហើយចាត់ជាងហើយចាក់អ៊ំត្រីត្រី6ជាងដែរ6ក្រាស់ដែរអូសិតតែ6ក្រាស់ហ្នឹងណាបាទចាម្នាក់ម្នាក់អត់មានមុខរបរអីក្រៅពីប្រមោស្រូវណាទេចាឥឡូវអ៊ំអង្គុយនងទៅយើងសនេសនាគ្នាបន្តិចណាចាហើយខ្ញុំចង់សនេសនាជាមួយអ៊ំបន្តបន្តិចថាផ្លូវទៅនេះយើងទៅលេងភ្នំ1500ម៉េបាទចានៅកន្លែងនោះស្អាតទេលោកអ៊ំស្អាតស្អាត1500ស្អាតលោកអ៊ំជឿញទៅនៅខ្ញុំមិនដាច់ទៅទេអត់ដែរទៅទេអូអ្នកស្រុកអ្នកភូមិនេះអត់ទាន់បានទៅទេណាមានជួបមកទៅអូហ្នឹងហើយកន្លែងហ្នឹងទេសភាពវាយ៉ាងម៉េចដែរមានកូនចៅបានទៅទេចៅចៅគេទៅលេងស្អាតមួយជិះលេងហ្នឹងចាឥឡូវបងសនេសនាជាមួយលោកអ៊ំតិចទៅចង់ដឹងពីស្ថានភាពទី1ហ្នឹងគឺនៅកន្លែងនេះមានរមណីយដ្ឋានអីខ្លះដែលគេចំណាំមកលេងឃើញថ្ងៃហ្នឹងប្រជាជនមកច្រើនមែនតែនតែបាត់ដងស្អាតអូអញ្ចឹងហ៎អញ្ចឹងឥឡូវបាត់ដងហើយអញ្ចឹងឥឡូវជាដំបូងនេះខ្ញុំសូមជម្រាបសួរទៅដល់បងប្អូនខ្មែរយើងដែលនៅឯនេះសមុទ្រទាំងក្នុងនិងក្រៅប្រទេសជាទីមេត្រីឥឡូវនេះខ្ញុំបានធ្វើដំណើរមកពេញឆ្ងាយពីរាជធានីភ្នំពេញឥឡូវនៅដល់ខេត្តពោធិ៍សាត់ហើយយប់មិញខ្ញុំគេងនៅខេត្តពោធិ៍សាត់មួយយប់ហើយឥឡូវនេះកង់ទៅកន្លែងតំបន់ទេសចរភ្នំ1500នេះខ្ញុំមិនទាន់ស្គាល់អញ្ចឹងឃើញអំប្រុសគាត់នៅទីនេះហើយចង់សួរពីផ្លូវទៅតាមផ្លូវណាអីផ្លូវណាហើយចង់ដឹងថាកន្លែងនេះកន្លែងស្អីបាទអញ្ចឹងខ្ញុំសួរអំប្រុសបាទអំប្រុសមានឈ្មោះអីតើអំអេងផេងអំយប់ប្រហែលហើយអំអូអាយុ75ហើយអញ្ចឹងអាចចង់សួរថាអ៊ំនៅទីនេះហើយភូមិអីគេទៅកន្លែងនេះហ่าភូមិវត្តលួងភូមិវត្តលួងបាទអាឃុំអីគេឃុំមឡុកសឃុំមឡុកសស្រុកក្រុងពោធិ៍សាត់ក្រុងពោធិ៍សាត់អូនៅចូលក្រុងពោធិ៍សាត់ហើយអញ្ចឹងអ៊ំមកនេះមកធ្វើអីហាស្រែងអ៊ំហាស្រែងហាស្រែងអាចឆ្នាំនេះគឺពោភពផលស្រែងនេះបានយ៉ាងម៉េចដែរបានរៀងពេកអត់មេទឹកអញ្ចឹងតែនៅភ្នំពេញភ្លៀងរងថ្ងៃហ៎ពីបានពេញណោះអានោះនឹងមានភ្លៀងអំឡើយអាឡូវខ្វះណាភ្លៀងចាំខ្វះណាយីហូអូយីហូហើយច្រើនពេកបាទឥឡូវនេះខ្ញុំក៏សប្បាយចិត្តដែរក៏ចង់គួយសំណេះសំណាលជាមួយអំប្រុសហើយអ្វីដែលយើងផ្លូវយើងទៅនឹងតែណាវិញអានឹងទៅភ្លុំភ្នំ1500 1500ហើយបើយើងប្រៀបធៀបទៅប្រមាណគីឡូទៅអំអត់ដឹងទេហ៎អញ្ចឹងនៅតំបន់ភូមិនេះភូមិលួងនេះតើកន្លែងណាវត្តលួងតើកន្លែងណានេះមានមណ្ឌលទេសចរទៀតអត់វត្តលោងនេះមានតែមានតំណ7តំណ7នឹងមានស្អីខ្លះហ្នឹងតំណព្រមទល់ខេត្តដល់ស្រុកកវាញស្រុកកវាញតំណ7ខេត្តពោធិ៍សាត់ដែរណាខេត្តពោធិ៍សាត់ដែរអញ្ចឹងឥឡូវអ៊ំឆ្នាំនេះធ្វើពុកផលស្រូវបានយ៉ាងម៉េចទៅឃើញការស្រូវហ្នឹងបានទេរៀងដើមឆ្នាំពីងប់ពុះ2ដងអស់ណាអញ្ចឹងហ៎ប៉ណ្ណឹងប្រហែលហិកតាដែរអ៊ំ70 អញ្ចឹងអ៊ំបាទមានកូនចៅប្រហែលអ្នកដែរកូនចៅមាន6នាក់6នាក់ហើយកូនគេធំធំមកហើយមកគេរត់ចោលអស់គេតាមគាត់ចោលអស់ចោលអស់ហើយចូលមកគេនិយាយតាអញ្ចឹងបានសេចក្តីថានៅជាមួយចៅមែនទេចៅទូចហ្នឹងចៅទូចហើយគេយកកូនអីអញ្ចឹងទៅគេទៅអស់ហើយគេទុកចៅឲ្យមើលចៅឲ្យមើលទៅ
จังอมนี้มีในทรีภูมิประกอบไอ้ตามใจได้มีในสายใบพัดบ้าจังก่อนอายุใครนะบ้าไงให้เคยมีมนุษย์มองเล่นจานนี้อ๋อเคยตัวตัวมองได้ไม่ต้องแต่ตึกไอ้เต่าจังที่ตัวเลือดจอนตัวปอนปรำบ้าไอ้ชายได้บอกกันตั้งเป็นที่ตัวบอดดอนตัวทอดานที่ทำมารอยกับรองเชียงไงโอ้ช้านะช้านะนะทำปิ้งอ๋อใครทำปิ้งไหนหมอกดานโจดแดนไทยทำปิ้งจังไงจังอะไรเอาคนเอาสนิทสนิทที่จังอะไรที่เรามาแต่เมื่อเตะเพียบจังอ้อมใส่เนาะใส่สนิทสนิทอ้อมใส่อ้อมจอยมาข้างไหนมาอ้อมอู้ได้หมอรอดหมอเนี่ยมวยหมอเรียบขับลงปิ้งไออากาศสถิตมาเนี่ยយើងហាលស្រូវហាលអីអញ្ចឹងយើងរងចាំអាកាសធាតុធម្មជាតិណាអ៊ំណាប៉ុន្តែពេលដែលអ៊ំហាលអញ្ចឹងយើងអាចសន្និដ្ឋានថាពេលភ្លៀងពេលផ្គរពេលអីអញ្ចឹងទៅយើងធ្វើមិនដើម្បីប្រុងប្រៀបសាស្រូវយើងឲ្យតន់ណាយើងសង្កេតមិនទៅអ៊ំកន្លងខ្លួនមេឃមេឃអត់ស្រួលឡើងបបោកឡើងមកមួយអ៊ំសវ៉ាបាទប្រមូលតាមតាខ្ញុំប្រមូលសាច់ច្រកអត់ដល់ចាំហ្នឹងអញ្ចឹងអានេះជាស្បៃឬក៏ជាកណាត់កស៊ូនេះជាតង់ហ្នឹងហើយយើងក្របហ្នឹងយើងយកតង់ដាក់ពីលើយកហ្មងហ៎អូហ្នឹងហើយធ្វើស្រែហត់ណាស់មួយធ្វើស្រែហត់ចាឥឡូវសុំសួរអ៊ំស្រីបន្តិចណាអ៊ំទៅអញ្ជើញមកហើយសុខសប្បាយទេអ៊ំអ៊ំឈឺថ្ងៃកាត់ថ្ងៃកោអើយចឹងហើយអ៊ំឈ្មោះអីហ៎អ៊ំឈ្មោះអីដែរសៅចន្ទធនអាយុប្រហែលហើយអ៊ំ66ហើយអ៊ំអ្នកស្រុកកំណើតនៅនឹងដែរឬក៏ជាអ្នកស្រុកអ៊ំអ្នកតកែវចេះខ្មួយអូអ្នកតកែវហើយបានមកជួបអ៊ំប្រុសនៅឯខេត្តពោធិ៍សាត់សៀមរាបណោះអ្ហាអ៊ំអ្នកសៀមរាបទេហើយចឹងចាក់ចេញពីស្រុកកំណើតអ៊ំស្រីចាក់ចេញពីតកែវអ៊ំប្រុសនៅសៀមរាបពីរនាក់អ៊ំសុំទោសណាអ៊ំណាជួបគ្នានៅណាណៃដែរនៅពេញវិញបកកែកាត់រកគ្នាហេតុតែជាគូណាចាហើយចង់សួរបន្តិចមកអ៊ំនៅពោធិ៍សាត់នេះប្រហែលឆ្នាំហើយ32ឆ្នាំហើយណោះហើយយើងក៏សាងគ្រួសារនៅទីនេះគ្រួសារថ្មីទឹកដីថ្មីសម្រាប់ជីវិតគ្រួសារយើងណាអ៊ំណោះចាខ្ញុំណាគួយហើយដល់ចាប់តាមទេពីអ្នកតាយាយអញ្ចឹងហើយកាលពីមុនអញ្ចឹងកាលពីអ៊ំនៅមានកម្លាំងកំហែងយើងរកទទួលទានបានអីណាអ៊ំណាអ៊ំប្រកបមុខរបរអីដើម្បីចិញ្ចឹមកូនដាំតកួននោះហើយរាល់ថ្ងៃយើងមានផ្ទះសំបែងខ្លួនឯងតើអ៊ំហ៎មានផ្ទះហើយមួយប៉ុន្តែកូនចង់ថតខ្លួនហើយតែអ្នកតាយាយទេធម្មតាទេជីវិតវិរវត្តសង្សារពេញណាចង់កូនហើយហើយវាឡានដាក់រួចចឹងទៅហើយវាទៅរកកូនឲ្យកូនជួយមើលជិះយើងមិនហៅកូនមករកយើងអត់ទេកូនគេនាំឆ្ងាយឆ្ងាយគេជាប់ធ្វើការឬក៏យ៉ាងម៉េចគេជាប់ធ្វើការហើយគេអូរោងចក្ររោងចក្រហ្នឹងប៉ុន្តែបើសិនជាកូនខ្លះណាចាគាត់មានក្តីមេត្តាករុណាចំពោះពុកម្ដាយបើសិនជាគាត់ដឹងថាពុកម្ដាយឈឺឬក៏ចឹងគាត់ក៏អាចធ្វើដំណើរមករកមិនអាចឲ្យយើងអ្នកឈឺទៅរកគាត់ទេហើយបើសិនជានៅនេះគេមានប៉ែតគេល្អល្អកូនក៏យកអញ្ចឹងអញ្ចឹងយើងក៏អាចចាធ្វើដំណើរទៅភ្នំពេញដើម្បីឲ្យកូនព្យាបាលយើងនៅភ្នំពេញក៏ល្អដែរចាត្រូវហើយអញ្ចឹងអូនកូននោះស្រាក់ញ៉ាំតិចតិចចាបន្តទី5ខ្លួនឯងមើលពីទៅហឹមសាំងអញ្ចឹងឈឺអីទៅអូនសាំងពលកសាំងហ៎អូយពលនោះអាក្រក់ណាស់រៀកផងអួនផងប្រហែល20ដងចាអាពលនោះអាក្រក់ណាស់អ៊ំឲ្យតែបានក្អួតបញ្ជាចាបើថាមិនទេណាតារៀកណារៀកឈូឈូមួយអើយកុំយកទៅពេញតនងាប់ខាងមែនយកទៅបាត់អាហ្នឹងគេហៅថាអញ្ចែយើងនិយាយអញ្ចឹងក៏បានដែរគេហៅថាអាយុមិនអស់វាមិនទៅណាអ៊ំណាចាប៉ុន្តែអ្វីដែលយើងត្រូវបាត់បង់ខាតបង់ហ្នឹងគឺប្រាក់កាក់តែយើងមើលអត់ឃើញទេពេលខ្លះយើងដូចថាវាត្រូវដាក់ណាដកដាក់ទៅអាជំងឺហ្នឹងវាមកចូលរួមរិតយើងហើយវ័យយើងក៏កាន់តែចាស់យើងទុកនឹងអាជំងឺហ្នឹងអត់បានណា4 7 5ហើយ
จ้าหนึ่งให้จ้าเถอะให้ให้บะซันเจียยื่นอายเปลี่ยนกับลังยื่นอายตกบานปั่นไตยมเชื่อท่าเหืองปลนั่งนะอมมันท่าอมมันท่าขยมเตยมกับทรวปลกับสร้างได้อู้บ้าเวตันนี่ตัวแต่ตอกสโรมันจี้จ้านั่งไงอมเมนภาษาเต้านะยำไอ้ก็มันเต้าไปประแฮได้สโรมดับก่อนนะพอโยหน่อยจ้าโอ้ยเราบานเต้าไปกินเล็ดกินทำต้นนั่งไงไรไอ้การประสานเมื่อนาตรามตึกตะลิกตึกอันนั้นเวียอัปโปเตบานาตึกอายุมาชาวเต้าจังเหรอจังมีในทาโอออกกลนอมได้บานรีบรวมปรับนะจ้าโอ้กอดจังปรับทาบาร์กระสังเล็กตักยังจะตัวตีนบาร์กระสังได้ตักยังกลมยำมีในทากระสังนั่งยังยำตักวิเทอร์ยังปลเนาะปลไหลโอ้ให้ปูตัวปอสไว้กับปลได้ใส่เนื้อปอสไว้จังเหรอใส่ปอสไว้โอ้โหแบบสลอมจีแล้วจะกระโทกจำในไอเตอร์อืมตกวอดบันติกรามอ๊อจ้าตกวอดจะทาตาใส่ลงไปลงแต่ออกมาไอ้ตัวล้อมันคลั่งกันจันทร์สอบและจันทร์โฮจ้าไอ้โอ้ยเรียนรู้ชู้ชู้เคยจะล้างตะกอนมันบ้องล้างกันแต่ดาวมันชู้จะล้างเลยรู้จ้ะกระเท้าต้องกินคือเนี่ยว่าว่าเราแต่กระเท้าปีนั่งจะโยตึกแปดต้นนะอมบะยังโยตึกต้นเรื่องนะจ้าบ่ไงน้องบ่โรลานอัดบานโต๊ดังน้องผัวยังอาการนั่งคือหายทางสไลซ์ล้างบนใต้อาปูนั่งจ้าออกจิตตะลิงบนใต้อาปูนั่งเบอร์สันติบาลตะดอมตีแฟดอ่ะแต่ตัวนั้นกิดแต่ตะสระอมติจีไอ้นอนเคยเนี้ยมีในทางตกตาพลึ้งออกมาบัดดักเมาเต้ด่าโอ้ไม่นะหายเจ้าโอ้ยลูกบ่อยลูกล้างจะเอาหุ่นบนบ้องล้างบานบนนักดองกับล้างตรองกับล้างรู้ใช่ไหมจ้าใส่จะปีดองคุยไอ้เต่าเยอะนะจ้าปัดล้างไอ้กอดล้างบนบ้องล้างด่ากันจะด่าล้างแต่หัวบุคคลดูเขาว่าเชิญชวนเชิญชวนเลยด้วยเลขจำหมากไลน์หมากไลน์กันจอกยังกระเทามาแต่ตักแต่เต้เต้มาแต่ตักเต้ชุ่มชุ่มชุ่มทางทางยาล้างเนี้ยนะครับมวยดองខ្ញុំធ្លាប់ហើយបានខ្ញុំភ័យខ្ញុំធ្លាប់ពលមើលម៉ាក់ខ្ញុំគាត់ពលកសាំងខ្ញុំពលកអត្រីក្អិតហ្នឹងខ្ញុំមិនធម្មតាទេអោះហ្នឹងមានដល់ជកមកចាអត់ដឹងថាមូលហេតុអីទៅញ៉ាំសសដល់ចាជាប់កំពឹសជាការកំពឹសយើងហ្នឹងវាកំប៉ោងអញ្ចឹងណាអូអាហ្នឹងតែជកមិនដល់ហ្នឹងកំហូបឲ្យសោះមួយកំញ៉ាំឲ្យសោះយើងមិនដឹងបើគេធ្វើយើងអត់ដឹងចាយើងប្រាប់ជំនខ្មែរចេះទៀតតែអ្នកជីឡានទៅមកវិញយាយយកគាត់មកហើយគេថាអូម៉ែអ៊ុំវាល្មមមកនឹងតែពលកសាំងអូម៉ែឃើញអាចកោក្រៀមក៏មើងងាយរើសយកមកទុកមកដុតអាចកោនឹងឲ្យខ្លោចខែដាំទឹកឲ្យក៏ហូបទៅបាត់ហើយប្រែគេពលកសាំងចឹងដែរអញ្ចឹងអាអ្នកភូមិលើខ្ញុំហ្នឹងគេប្រាប់ខ្ញុំថាអាចកោអូឆ្នាំវាស៊ីឆ្នាំគ្រប់សពដែរថាវាដើរបិចបោចអាគ្រឿងឆ្នាំជាពិសេសហ្នឹងស្មៅឃើញវាតពីនេះចាស្មៅបក្រាបយើងហ្នឹងបើហ្នឹងត្រូវឆ្នាំទាស់ដែរចានោះអាបក្រាបនោះនោះក្រោយខ្នងអមអាហ្នឹងគឺថាបកាយណាចានិយាយទៅឱសថបុរាណខ្មែរយើងគឺថាមានច្រើនប្រភេទបើយើងចេះកែខៃឱសថបុរាណយើងដូចគ្រូឱសថបុរាណណាគាត់មានជំនាញណាគាត់ផ្សំទៅគាត់ធ្វើតាមស្តង់ដារណាអរគុណដែលបានរសាហ្នឹងហើយបាត់ស្អាតខ្ញុំទឹមតែ30ចាស់អែម៉ែលីចាស់អែវាហត់ពេកហត់ហត់ហើយទី1ចាម៉ាដល់ប្រាក់ខែរោងចក្រប្រមាណទេត្រូវហើយបាច់ទៀតផងឯងផងបាច់ទៀតហើយទឹកហើយលើនេះមកណាស់ផងនៅហើយមកឆ្ងាញ់ទេទៀតហើយហូបឆ្ងាញ់តែដល់លើមានខោគ្នាមកឈានចាអញ្ចឹងទៅនៅគាត់ទៅនៅភ្នំពេញនឹងជួលផ្ទះគេអ្ហ៎មែនអូអូមៃអញ្ចឹងកូនអ៊ំ6នាក់នឹងទៅនៅភ្នំពេញនឹងសិតធ្វើការរោងចក្រទាំងអស់ចាអូហើយដល់ពេលយើងនៅស្រែនេះបានស្រូវបានផលយកទៅជូនឲ្យកូនញ៉ាំទៀតមួយខែផ្ញើទៅជូនគាត់ប្រហែលគីឡូប្រហែលដងអ្ហ៎ហើយវាថាបើឃើញម៉ែធ្វើបានទាំងទៅម៉ែឲ្យចែកយក
ตัวของแม่เอาเต็มไอ้ตุ้มลูกชิ้นสกัดไอ้ไม้สมเซอร์จังตะวันตะวันไอ้คลาเต้าให้ได้บ้านลูกอ่ะอัดบานลวดเต้เอาหน้าบานลวดเต้มาครบมาครบนั่งบานน่ะยังนกคลาเต้านี่คลาเต้าบานแต่มาโฮเป็นมวยถึงเลยจ่อยนะจะบอกยังไงสลันตีฮันลูกตะวันจ้าไอ้รอสลันจะกระทันจ้าใบแก่นะหายยืงอายุจะนะนี่ให้เอาเมื่อยืงขมียนคำปรังโยลุยตนาตนายเตจังบานโยตะเถื่อบอนดาใบสันซำก็ซาพอบอนแต่งอ๋อนี่สำหรับตือจิตมุกหรือก็ไงอย่างนาคุบ้ามันบานดอลยืงขนมจิตนี่กับบานดอลโตนยืงหนึ่งจ่ายยืงได้แม่เนี่ยอ๋อเถื่อไอ้ไอ้อย่าไว้ได้สำคัญยืงกระทั้งจิตนี่เที่ยวมาโดยอมจังอ่ะตังเวตันีตังเมย์ดอจ่ายไอ้จังนะมันสกอพีบสนอกสกสรูโดยเกย์ไอ้จังอ่ะให้อมคำสางบอลนะดอลตักเปย์อมสางบอลก็ซาลเปย์นี่มันตอนบ้านมันนักทาจ่ายเตยยืงสนอกจ่ายเชียงนังเตยยืงสนอกหรือก็กาสนอกบอยยืงนั้นจูนไอ้เวเอาสกอพีบยืงจี้นะอมนะเวมันเอายืงชื่อเวมันเอายืงไอ้ให้กาเถื่อบอลเถื่อเตียนบานบอลนะตีมวยนั่งคือสำเพียบอลบานมันเมียนจุ่มงือให้มวยเตี้ยเก็บบานสำเพียบอลเมียนบานให้มวยเตี้ยสำเพียบอลนั่งคือโกนใจบานละอ่อละอ่อนจังนะอมนะนางไงจังยืนเถอแต่เชื่อเจียผัวยืนจีประพุทธศาสนานะจ้าจังเถอแต่เชื่อให้ไว้ได้สำคัญน้องกาเกฮายทากาได้ยืนเถื่อบอลเถื่อเตี้ยเวียนมันสยดเตะนะจ้ายืนอาชเนกรุปอุปสรรคบานก่อนทาไปยูเนาะนางไงเบอร์ยืนกดตามทัวแผลฮะนะอมนะจ้าให้จังส่วนติเปย์ได้อมบานเสือนั่งอ่ะจิกรอบเสือโยมาฮามาไอจังมุนนึงอมบานพอลเสือนั่งติดตะโบงอมโยเสือไอโยแต่บาดโยแต่จูอ๋อจังอันนั้นอมใบดองนะคุยบัดบานตัดนั่งนะโอ้ยจังใบดองแรงเป็นของอันนี้จ้าไอ้ดาลามือต้องอ่อนท่าจะมือเสาอ่อนยืนอ่อนท่าจะได้อ่อนท่าเป็นลมสองคุณเก็บจากต้องเปิดบ้านนะคุยชูเก็บรั่วจ้าชูเก็บชูอ้อยตีจ้ามือต้องอ่อนบ้านคลายผมเปิลตะมาซาตีงอออนเทียร์ลี่อ๋อมาคลายผมใบใหญ่ใจคุณเก็บนั่งมีในทางมีในทางสื่อตำรวจบ้านปนังปนังประมาณตาวนไหมมาตาวเชียงให้มาตาวสื่อเชียงนั่งบ่ยังกันเชียงก็บ้านประมาณกิโลได้ตื้อบ้านผมมวยเฮ้ยกิโลจังยังบ้านมาตาวเว้นยี่เนาะผัวตาวบ้านเราก็เติมตาวบ้านตะเลิงกามพองตะเลิงกิจงพองนี่คือไว้หกสิบเพียร้อยยังไงเราหกสิบเพียร้อยยังก็ไว้หกสิบเพียร้อยโอ้เก็บไฟยังมองบ่ายยังเทวดาเจียมสันเก็บไฟยังเอาหมองเดือดจังมองไอ้บ้านรุ่นบ้านอาดไอ้บ้านมันจัดสมจังให้เจ้าอุติฮอทาบ้านเจ๊บ้านแต่หกสิบบ้านแต่หกสิบเต้ให้โรยระเบียบมัดแต่กี่ให้ทานโรยสะอาดต้องโรยระเบียบมัดต้องโรยต้องสอดครบด้วยอันนี้พวกปุยยังไงเงินอาศัยมาเต็มมือต้องสะท้อนโดยเมียช่างมองจังบ่าอันนี้จนมาสั้นเวียจนมาสั้นเวียเมียนสมามอ่อนอ่อนเมียนสมามตั้งอาไก่เวียตั้งอาคุณคุยเมาตั้งอ่อนทั้งหมดยมเคยอมยมตือขาดในกระปุกสปื้อจ้าเคยลูกตาลูกยีปีเนี่ยได้ปนกวนนั่งอ่ะกดกันกระเดียวมวยให้กดตาจรดจรดนั่นนะจ้าให้จ้าให้กดซ้ำนะกดซ้ำอาสระดูลเทรดนะจ้ากดกดกดจะโรทายไอ้หายกดจองเชียกระดับให้กดปรับยมทานเนี่ยไปได้จองเชียกระดับต้องให้กดโยตุเบากันนะให้เธอได้ได้ครูนไอ้ตาปีเนี่ยตาเย่ให้กดปรับทาเธอจังฉันนั่งเชียงโกนปะโกนไอ้จูนจูนมาซึ้งโกนไอ้ขาดตายตาเย่ปีเนี่ยคือทาอัดเมียนกลางไอ้เธอแจ้แต่เธอจังตื้อไปจมนั้นเนี่ยนะไอ้นามวยบานเชียงกอมาละอ้อตีดแหน่กดปรามจังอ่ะจ้าชุดไตชุดซึ่งคุยจ้าซึ่งชุดไตบานมาทับปรามตอนจนซึ่งบานตะบุญตอนเชิญดิโอ้ปัดต่อให้
มวยไอ้มิสันเวียเต่าจังอ่ะบัดตักจานไว้เงี้ยฉันเต่าจังแบบโลเวียไปเต่าอาศัยยังกราบยังเวียจับปานได้วิจับปานตัดโชว์เต้จับปานตัดโชว์กัดอันเดียวเต้ตรงเดิมจับบานในบริษัทจับบานแต่เด็กน้องตักอาตักกะโลกเวตักชาเนี่ยม้าไปหงตักแก่เต้าเสาเยี่ยมดูเต้าจ้าตักจังเต้าประดับโชว์ต้องไปจับบานไปจับบานตาโชว์นะจ้าการตัดเลือดตักการตัดเลือดจังยืงบัดเสายืงเลยจังอ่ะจังบานลูกยัยลูกตากดปราบทากดจูเลเตเมียนกำลังไงนี่กดโจรติไงไอโจรติโจรโจรตัวแต่เสาก่อนจ้าโดนละเปย์ให้กอดโยมาเบาเบาคล้ายกอดโยตะกันจมูกนั่งมาสันโต้กอดก็ทามาสันโต้กอดเต็งนั่งละละบะละบะตรำพรำรอยไอเด๋นั่งกันตะยาทลายจังติดโอ้เมียนาทลายติดเมียนาใบจ้อนกิจไรเกจังมาอะพรำรอยนุ่งทลายอ่ะนุ่งเส้นน่ะเล่าทองโว้ยจังร้อยห้าเต้ร้อยห้าโอ้จ้าอะโดนเส้นเลื่อนหรอกูเตอร์ยมอัดสกอได้กวนกวนไอ้กะเซาจังเจ็งมาเจ็งกอนั้นก็บานรับพี่โทมาตัวเต้าจังไปจะตัวน้ำบานจ้าจะตัวบานน้ำบานไรร้อนเย็นอัดมาอัดจอมาเยอะหมดรอเต้โอ้ลำบัดนั่นน้องจังน้องจังกวาดเมียนแหลกกระนาสันซ้ำสันใจนี่เตาบักกวาดให้ปู่ทากวาดปีเนี่ยตาใหญ่กวาดกดคำจ่อจ่อตื่นโจดมาบานมาดองมันติดมาดองมันติดให้ช่วงเคยกระดับกวาดเรียนเลือดใส่หลังเปรี้ยอ๋ออันนั้นก็ทาเลยนั่งมองทาตั้งกระดับนั่งมองอ่ะทาจังให้ดอกบางไงบางบานไงเสี้ยวที่กระดาษไกลเอาที่สูดสองข้างบอกต้องโยมหาโฮมต้องฉับบานกันโฮมอ๋อจังเตียนนะก่อนอ๋อจังเตียนลมเตทาครั้นแต่เมื่อเคยไปก้อนซ่าแดงรายเจียงเอาจะมาแต่เราแต่จงก่อนมาจะลองจงก่อนแล้วจะยังยังไปเมื่อเมื่อเคยปฏิกาทาโกมสองปันพาดกองเทยจังนะกองน้ากองขบเมียกองเทยจังนะจ้าคนมาได้ทุนนะตราเอ้ยก้นเมียปกเมียมาได้นะเนื้อจังก้นโดยจีเมียนเปรียมวยจังเปรียจังเลยคนไอ้ใบปอนนั่งเหมือนสมาร์ก้นปกมาได้แต่เราเลยเปรียเต้ตราเปรียเมียนซังเด็กค่ะไอ้คือทำมันเข้าเต้ไทยไว้ได้มันเข้านั่งคือกาปัดยืนโยกนมาได้นะอมตังปีอมเตาชื้อนะกูน่าแดดดังกูมาได้ยะไปนั่งกดกรอเหมือนประกอบถ้าเติมมุกกดกรอได้นะกดหนึ่งรีจิมร้านมันเต็งมาดองมันเต็งมาดองมันตายบ่อยเยอะมันดังกูเนี่ยปุ่งมาได้ไงนั่งยืนก็ตาโอ้อันหัวบ้านนะอันยัดแค่อันยัดควอลนะอันดังตั้งปีเมียนเมียนเมียนตายไปเวลีเวียนนั่งหมกดอลเนื้อไปแดงจ้าเนื้อไปแดงยืนอ๋อบอลนะจะหาถ้าอ๋อบอลยืนเตื้อนะจ้าอ่ะบาปยืนเวียนหมดดอลยืนกับบัดบองอ๋อลิงเนอไว้แต่ยืนเถื่อบาปมาได้ยืนจ้าปันตายโกนได้กอดหยุดยงจมูกมาปุ่งมาได้คือทาจ้ากอดทาแล้วกอดกรอไปได้สัมปีบอลจิตมนกอดเหมือนตอนหมดดอลแล้วนะแกหาเออนะจ้าดอกไปสัมปีบอลกอดหมดดอลให้ไทม์แต่งบอลจิตนี่กอดเมียนเตี้ยจมูกปุ่งมาได้เตี้ยโอ้โหสิกได้สกเพียบเมียนบานกอดนั่นคือทักการเงินลายแต่มาดองจ้าย่อมเชื่อนะอมย่อมเชื่อแมนเตนจ้าเลยย่อมก็มันแวนช่างไงได้เคยทากะสุดเทียบเบียก็โดยจีปลายปลัวคลายสระอมนั่งเพียงเมาเตอร์สระอมนั่งก็จ้าสาวมันนะจ้าให้ย่อมเมียนตะประจ้าสมีอับจูนดอกได้อมแต่งปีเนี่ยเอาอมบานโยติยำกับเตียวกับเฟนะอมนะจ้าเอาสบายจัดให้ตักประนีได้คือขยมตะตูบานมอกปีสับดอกจนขมายได้กวาดรูในรถมาซาจูเซตสหรถอามได้นะอมนะจากวาดเมียนชมูทาลูกใหญ่วื้นนึ่งลูกตาหมดพร้อมแต่งโกนจ้าลูกใหญ่เสียซานนึ่งโกนจ้าลูกลอนปิ้นนึ่งแพร่ระยีพร้อมแต่งโกนจ้าเนี่ยใส่ซนซานนึ่งสวามัยพร้อมแต่งโกนจ้าจากวาดเมียนสะเทียจาดอกประไปเฟอร์บอลตามระยียังขยมเอายังขยมนั่งโยตักประดอกมีสำไรโยมาจูนดาลปุกไม้บองโอนจ้าซาทุกซาทุกกันเลยนี่ตะปะจำนวนประมาณใบเมินเรียสมามาไพเดลานะอมนะจานเจินตะตัวให้ตกยำไอปีเนี่ยตาใหญ่ใหญ่ช่างงานมาเปรนะ
จ้าพูธาบ้าพองมันไงแม่นังไฮกาณาดังขยมจิกกับจังตื้อขยมเคยบองโอนโปนวัดขมายยืนกดเทือสายเทือสายผมโอดอยลุ่มบ้าจังนะขยมเมียนจัดอันนัดอโซก็จังโยตะประมาจ่าจุ่มนุ้ยจ้าจัดอันนัดอโซนังขอบอลคุยไอ้ตรำไอ้ตรำประกาศไอ้อ๋อนังไงจ้าถ้าคนเกิดสลับจังโปลฐานนัดบอลคุยไอ้ประมาณตรำกลับทีนะจ้านังไงเนี่ยได้เตยโดยอมทลอบสนับโลกเตะจังเตยอมโยดังปีทอปีอานะให้เธอเตียนคุยเอ้ยเราเย้ยมวยเราวัดนู่นวัดกับพี่กับเรียจ้าเกย์โยกวัดมาด่าเราวัดน้องเจ้าเราไปเล่นกับเตยตีดเนี่ยบัดดังบัดดังโยมาด่าเจ้าจังเราไปวัดเราวัดอัตตาราบัดดังเราอัตตาจะเลี้ยงจ้าโอ้ยลูกเราประสัดเนาะโอ้นำมาดมประสัดอ่ะยำสกอลประสัดจ้าราบัดดังตับหลอดเมียนบานช่วยเลี้ยงจานหลอกเต้ากวาดตะเคียนตะโยบายโฮไปกระตาเลยจ้าจ้าบานยำเตะจ้าแล้วกวาดเนื้อวัดนะกวาดเนื้อวัดลุงยันน่ะเนื้อวัดลุงชายวัดลุงยันจ้าเต้าเหมือนยำเต้าได้จัดอ่ะจ้าก็จะเพียงกวาดได้อันนั้นกวาดหน้ากวาดตารุ่ยเตะบัดท่านเจ้ามันยำโยสมบอตไอ้ผายแกโยจูนก็ไทยใจอังไทยลูกโยจูนก็ไอ้เกาไอ้ก็ดันเมียนสัตว์ชั่วเย่ชั่วเย่จัดท่าใจจัดท่าลูกอะลูกตาบูนาไหมลูกตาบูนาตาดูเตจ้าไอ้ถังมันติงมันแช่บอกว่ากลางแกชูนก็กับสังสารตาจ้าเลยนี่ขยมกบาลโยตักประดอกบอมาจ้าจุ่มนุยจ้าโยตักปกูลจูนดอกไดอมเตียงปีนะจ้าให้กบาลตะตูลโดยบ่มนองนะให้สบายจัดเตอมบายจัดนะให้บะยืงเทียบปีกาลุงกอยืงអាចជួយមកអ៊ំណោះអ៊ំឲ្យពោគេឲ្យគេរកស៊ីចម្រុងចម្រើនឲ្យគេមានបានឲ្យគេសុខសប្បាយដល់ថែកូនថែចៅដល់អាយុជាង100សាធុសាធុសាធុជំនួសម្ចាស់បនណាហើយខ្ញុំសុំសួរបន្តិចដែលយើងបានប្រាក់ 80,000 ហ្នឹងយើងលក់ស្រូវបានប្រមាណតៅប្រមាណគីឡូ 80,000 ហើយជាបាទក្រុងមកក្រុងមកក្រុងហ្នឹងប្រមាណគីឡូគីឡូ800ទេគីឡូ300 100ទៅស្មើដល់ប្រមាណ 80,000 អូអញ្ចឹងមួយគីឡូបាន300ទេអូអត់លោកកៅលោកទៅបានអីកូនហូបឯអង្គទៅវត្តរសិលកាផៅអីតាតាដល់ឡើងមកທາງអាចសិនចាក់មីក្រូអញ្ចឹងតើវាតវត្តាជិះបានចិត្តសំណល់ក៏តវត្តាជួយយាយសុំសិលតបទៀតចាយើងធ្វើប៉ុនត្រូវហើយខ្ញុំក៏សบายចិត្តនៅពេលដែលខ្ញុំដឹងថាអ៊ំទាំងពីរចូលចិត្តធ្វើប៉ុនធ្វើទៀនណាចាព្រោះថាផលប៉ុនទាំងអស់នេះនឹងជូនដល់អ៊ំវិញចាចាស់ទៀនគេផងហ្នឹងហើយដូចឥឡូវនេះដូចឃើញឯងអ៊ំផលប៉ុនអ៊ំណាសុកសុកមកមានសំណាងជួបគ្នាជាមួយខ្ញុំណាឃើញឯងចាមិនដែលស្គាល់គ្នាសោះមែនទេចាហ្នឹងហើយអ៊ំចាចាត្រូវហើយឥឡូវនេះខ្ញុំមិនវែងឆ្ងាយទេជួបមុខខ្ញុំចាឲ្យអ៊ំទាំងពីរក៏សូមប្រសិទ្ធិពរជ័យជូនទៅដល់ម្ចាស់ជំនួយដែលជាសប្បុរសជនខ្មែររស់នៅរដ្ឋ Massachusetts សហរដ្ឋអាមេរិកចាគឺលោកជ័យវឿននិងលោកតាមុតព្រមទាំងកូនចៅលោកយាយសៀកសាននិងកូនចៅលោកលនពិននិងភរិយាព្រមទាំងកូនចៅអ្នកស្រីសុនសាននិងស្វាមីព្រមទាំងកូនចៅសូមឲ្យកុសលនៃបុណ្យដែលលោកចាទាំងអស់គ្នាបានសាងជាមួយនឹងគាត់ចាដែលជាអ្នកស្រុកនៅក្នុងក្រុងខេត្តពោធិ៍សាត់ទេចានៅក្នុងខេត្តពោធិ៍សាត់ចាហើយភូមិអីឃុំអីអង្គភូមិវត្តលួងស្រុកខ្ញុំមកលោកសស្រុកក្រុងពោធិ៍សាត់អូចាឥឡូវចូលក្រុងហើយណាចាសូមឲ្យទេវតាឋានលើឋានក្រោមឋានកណ្ដាលចាទាំង8ទិសតាមត្រត្រង់ថែរក្សាក្រុមគ្រួសារម្ចាស់ជំនួយទាំងអស់គ្នាសូមឲ្យជួបនៅប្រពន្ធប្រធមប្រសាងជាពិសេសសូមឲ្យជួបនៅសម្បត្តិ3សម្បត្តិមនុស្សសម្បត្តិទេវតាសម្បត្តិអស្ចារ្យសម្បត្តិព្រះនិព្វានសូមឲ្យក្រុមគ្រួសាររបស់ម្ចាស់ជំនួយទាំងអស់គ្នាជួបតែមានកុំឲ្យជួបក្រជួបតែមនុស្សល្អកុំឲ្យជួបមនុស្សអាក្រក់សត្រូវមកពីមុខសូមឲ្យរំលងមកពីខ្នងសូមឲ្យខ្លាយជាមិត្តចាសូមឲ្យម្ចាស់ជំនួយទាំងអស់មានសុខភាពល្អសុខភាពមាំមួនហើយជួបយឺនយូរជាមនុស្សដល់កូនចៅ
ชียปิเซจามันทาจีดนี่จืดก็จีดนาโซมออยมาจากจุมนวยมีนสำหรับการตักเม้งเจียงไวโซมออโคนโซมจุมเรียบลีจังยมจุมเรียบลีอมตั้งปีนะจ้าให้สกสบายนะตาตามทายสาคุณตามเราสกสบายดอกลายนายจูบแต่สกไรสกไรสกสบายโดยนี้ให้ยมก็จูนฟออมตั้งปีโซมออมตั้งปีมีนสกภีบลอสกภีบมอมมูนอายุยืนจูเจียมลกดาโกนใจนะอมนะจ้าจังยมจุมเรียบลีให้นางไง